শালা ভালে না লাগছে, মুই কি করব? আকাশ পাতাল তুর কোতাল, মুই নাকে দিছু এটে বেতাল। কাশিয়ার বাড়ি বেতাল, কাশিয়ার বাড়ি বেতাল। ইস, সে তোমার নরে বেশি বকে হাঁকি দিবে মুখত। ইয়ারা কোন মুনি নিশি এরা বসি আছে রে মোর ঘাটাত। ইয়ারা দি মুই আজি ধ্যাং ভাঙল। ধ্যান ভাঙে না রে, মুই ইয়ে ধ্যান ভাঙি সারিম। তাহলে ইয়ে মুই একটা রূপ ধারণ নিয়ে ইয়ে মুই ধ্যান ভাঙি। ধ্যান ভাঙে না, মুই এল্লা তো ধ্যান ভাঙি দিম রে। মুই হচ্ছে কাশিয়া বাড়ির মহাকাল, নাকি দিম মুই তুর পাতাল। মোড়াক পেহে আসি, এইটে কায় এটে বইছে ধ্যান, ইলে আরো মুনি ঋষি। ইয়ারে যে ধ্যান ভঙ্গ করি সারিম। কেন হবার নয়, তোর ধ্যান ভঙ্গ করি সারিম। এলাও ধ্যান ভঙ্গ না হয় রে, হয় রে। ইয়ে মুই মাইয়া রূপে ইয়ে ধ্যান ভঙ্গ করে। এ তুই কা রে? তুই মোর ধ্যান ভঙ্গ করলি। মোর আসিতে জল খালো। মুই হনু অসুর। অসুর। বাবা, তুই মাইয়া রূপে আছিস। তুই অসুর। তোর কাছে ইখান, তো ইখান কাশিয়া বাড়ি যাবে, তোর মৃত্যু হবে, তোর মাইয়া রূপে। কোন মাইয়া এসেছে আসুক তো? মুই হচ্ছে অমর, মুই হচ্ছে কাল। এইখান কাশিয়া বাড়ি নাকে দিছু মুই তুর পাতাল। এই চল, আজি বেড়াত যাই কোন একটা। কাশিয়া বাড়ির মধ্যে একটা নদী আছে, এবার গাওটা অনেক ধুইয়া আসবি না, আনন্দ ফুর্তি করবো, চেংড়া একটা পটে আসবি। চল। সেই করছে পুরা বেশি করি, তাই গাও ধুমু সেই রে। তাড়াতাড়ি গাও ধুই। পুরা, পুরা, বেশি করি পুরা। সেই করছে এদিকে। চল, চল, গা ধুই, সেই করছে। সেই করছে। চেংড়া দেখে না, বাস, ঠিক আছে। ইয়ার খায় রে, রে। ওরা এসে আরো ডিস্টার্ব। আর রাস্তা দিয়ে আসবার সময় ডিস্টার্ব। ইয়ার কাছে নিয়ে যে অপমান করে দিলাম। পালাবে যে, তুই হচ্ছে মহাকাল। তোমাক ধরি মুই করিম তুর পাতাল। তোমাক মুই ধরি ধরি, মুই হচ্ছে মহাকাল। মুই এই নদী পারাত করি দিম তুর পাতাল। সুন্দরী, কোথায় যাচ্ছিস? মোর কাছে গা ধুয়ে দাও। কি বলে? এ সুন্দরী, এ সুন্দরী, মোর কাছে গা ধুয়ে দাও, এ সুন্দরী। কোথায় যাচ্ছিস? এই চিংড়ি, শুন কেন? আগে বলো, কাই কি বলে দেখে দেখে। ও চিংড়ি, শুন কেন? ওটা যখন চিংড়ি, মোর গা ধুয়ে দাও নে। তোমার পাশে পাশে এসেছিস, জানিস আমরা কায়? কায়? দুর্গার বেটি। তোর মাক দেখে আর না, মোর সাথে ফাইট নিকবে আসুক। মুই হচ্ছে মহাকাল, এই কাশিয়া বাড়িত করে দিম মুই তুর পাতাল। যা না, আজ মুই তোকে এটা করি দিনু বন্দি, তোর মাক তাতে ডেকা। মুই হুনু মহাকাল, ইখান কাশিয়া বাড়িত নাগে দিম মুই তুর পাতাল। দাঁড়া, অসুর, মোর মাক মুই একবার ডেকাও, দাঁড়া, ধ্যান করো। ওটা কে মাই? তোর মাও। আইসেছে, দাঁড়া। আসো, বাবা, তাড়াতাড়ি। চিংড়ি, তোর মা ওখানে নাইছে তাড়াতাড়ি। তোর মা কি ভয়ে ফুটকি কেন কাঁপাছে? কি করে? মহাকাল, তোর মা একদম করে দিন তুই পাতাল। ওই যে না, আইছে তো তেল সে আমার চিংড়ি বেশি দেখিয়া না। দাঁড়া, আমার মা ওই আইছে। দাঁড়া। তোর মা ফুটে, তোর মা আরো কি ফুটকি কেন কাঁপাছে, তাড়াতাড়ি আসিব কর। মোর লেট হচ্ছে, মোর আরো সময় আছে, আরো কিছু করিবার লাগে। তোর চিংড়ি মাছি আজ দেখি তেল সে, দাঁড়া, এলা আইছে, দাঁড়া, তো অসুবিধা বধ করবে। এই, তাড়াতাড়ি আসিব কর। মুই আরো চিংড়ি পটাবার যাবার লাগে। কাই গে মাই তো বন্দি করি। কাই গে কাই মোর বেটি বন্দি করি, কাই অসুর। গে মাই দুর্গা, তুই সেলফি তুলার স্ট্যান্ডটা আনি তুই। মুই সে আর ভিডিও রিলস বানে ধরছি, এই জন্য এখান ধরি এসছু। খাই ত্রিশুল ত্রিশুল পা নাই মুই। দুর্গা, বেকার তুই হাত গিলা নোংরা করবো মোর সাথে, হাত করিয়া, পান রস বুনু, মহাকাল, মৃত্যুর পাতাল। অসুর, তোরা তুমি এখান দিয়ে বধ করি। তো নাম মাঠে। নাম মাঠে।